แล้วก็เป็นเทวดาก็ย่อมเป็นหัวหน้าเทวดา เป็นหัวหน้าของเทพบุตรนั่น เป็นหัวหน้าของเทวดา เป็นผู้ใหญ่ มียศแตกต่างกัน เพราะการได้กระทำ เพราะการทำบุญนั่น พวกที่เฮาเอิ้นมาฮ่วมมารวมนั่น นั่นคือบริวาร ผู้เป็นหัวหน้าพาทำนั่น นั่นคือเป็นหัวหน้า ไปเป็นอยู่ในโลกสวรรค์ก็ย่อมเป็นหัวหน้าของในวิมานนั้นๆ ถ้ามีบุญหลายก็เป็นหัวหน้าของสวรรค์ชั้นนั้นๆ เหมือนกับพระอินทร์ได้สะสมบารมีเป็นมฆมานพ บริวารเพิ่น 32 คนนั่น บริวารของเพิ่น 32 คน ก็ย่อมมีปราสาทปรากฏขึ้น 32 หลัง แต่ว่าบริวารเหล่านั้นก็ย่อมมาขึ้นตรงต่อพระอินทร์ หรือมฆมานพ เพราะว่าเป็นบริวารเพิ่น นอกจากบริวารของคนเหล่านั้นแล้ว ก็บริวารของพระอินทร์อีกส่วนย่อย ที่เป็นคนซอยกิจการอีก นั่นก็มาขึ้นต่อพระอินทร์ บริวารของสหายผู้ร่วมของพระอินทร์ 32 นั่นก็มาขึ้นต่อพระอินทร์ สรุปแล้ว ก็คือว่ามันมียศมันเป็นใหญ่ในปราสาทบริวารนั้นๆ แล้วก็จนถึงเขตปกครองนั้นๆ ตามแต่บุญยถากรรมอันได้กระทำ นี่คือความเป็นเทวดานะ ผู้ที่เป็นเทวดา ดูก่อนสุมนา ผู้ที่เป็นเทวดา เป็นผู้ให้ย่อมข่มเทวดาผู้ไม่ให้ด้วยวัตถุห้าประการ แต่เมื่อเขา นางสุมนาไถ่ถามว่า ถ้าเขาทั้งสองจุติจากเทวโลกลงมาเกิดเป็นมนุษย์แล้วพระเจ้าข้า เพิ่นบอกว่า ดูก่อนสุมนา เมื่อเขาลงมาสู่เป็นมนุษย์ก็ย่อมมีความแตกต่างกัน เทวดาผู้ให้ย่อมข่มผู้ไม่ให้ด้วยฐานะ ด้วยวัตถุห้าประการ ก็คือมีอายุ มีวรรณะ มีสุข มียศ และมีอธิปไตยในมนุษย์ มีอายุมาเกิดเป็นมนุษย์ก็สิบ่เกิดอุบัติเหตุเม็ดเฟื่องตาย ก็สิบ่ตายแต่ยังหนุ่มน้อย ก็อยู่จนมีอายุยืนไปฮอดเฒ่าแก่ชรา เฮามีบุญเด้ พ่อใหญ่แม่ใหญ่นี่ ข้อนี้พวกเฮาถือว่ามีบุญ เคยได้ให้ จึงมีอายุจนเฒ่าตั้งแก่ชรา ตามอายุสังขารตัวใด มันหล่อเลี้ยงไว้ มีวรรณะ ผู้ที่ให้เกิดขึ้นมาก็ย่อมเป็นผู้ที่ เพราะว่าตัดความตระหนี่ การให้นั้นเป็นการตัดความตระหนี่ขี้ถี่ขี้เหนียวออกจากจิตใจ ก็ย่อมมีวรรณะ มีฉวีวรรณาผุดผ่องแจ่มใส คันเป็นคนผิวดำก็ผิวดำคล้ำงามสดสวยสวยใส เป็นผิวขาวก็ขาวผุดผ่องสดใสเจิดจ้า บ่เป็นแป้วเป็นแมง บ่ด่างบ่เกลื่อน บ่ขาง่อยเปี้ยเสียขา บ่เป้ บ่เสียอวัยวะจุดใดจุดหนึ่ง นั่น ผู้ให้ย่อมเป็นเช่นนั้น มีอวัยวะสมบูรณ์อิหยังต่างๆ และการที่สามเรียกว่ามีสุข สุขทั้งกายทั้งใจ เพื่อนหมู่อยู่รอบข้าง เมื่อเป็นมนุษย์แล้ว หมู่เกิดมาเป็นมนุษย์ คนอยู่รอบข้าง บริวาร พี่ญาติโกโหติกา ก็สินำความสุขมาสู่เขา โดยที่ทำเฮ็ด ทำสิ่งใดก็ตาม เฮ็ดอิหยังก็ซ่าง บ่ขัดใจ ถ้าขัดใจก็ขัดใจตั้งแต่ส่วนน้อย แต่ว่าให้คนบ่มีขัดใจเลยเป็นไปบ่ได้ มันมีแต่ว่ามันส่วนน้อย นั่นบุญไผบุญมันเด้ จะมีความสุข โรคภัยบ่ค่อยเบียดเบียน คนใดเป็นคนมาตระหนี่อิจฉา ย่อมเป็นโรคภัยเบียดเบียน เจ็บท้องมาลองจองแจ้ง คนขี้ถี่ขี้เหนียวนั่นมันเจ็บท้อง ยศ ย่อมมียศแตกต่างกัน ผู้ให้ย่อมมียศเกิด แรกก็เกิด ย่อมเกิดในตระกูลสูง กว่าผู้บ่ให้ สูงกว่ากันเป็นขั้น ถ้าไปเกิดในพระราชวัง ผู้หนึ่งสิได้เป็นเจ้าชาย ผู้หนึ่งอาจสิได้เป็น ก็ได้ไปเกิดอยู่ในราชวังคือกัน แต่ว่าอาจสิได้เป็นคนผู้รับใช้ แตกต่างกันน่ะนะ เพราะธรรมมันเสมอกันอยู่ แต่ว่าแตกต่างแต่ความให้ นั่นเพิ่นว่า บาดนี้ ก็ต่อไปว่า ข้าแต่พระผู้มีพระภาคผู้เจริญ ถ้าคนทั้งสองนั้นออกบวช แต่คนทั้งสองนั้นทั้งที่เป็นบรรพชิตเหมือนกัน พึงมีความพิเศษแตกต่างกันหรือพระเจ้าข้า นี่เว้าถึงการบวช พระสงฆ์ข้าเจ้าครูบาอาจารย์เฮา เพิ่นว่าย่อมมีความแตกต่างกัน คือ หนึ่ง ผู้ให้เมื่อเป็นบรรพชิต เมื่อต้องการจีวร เมื่อเอ่ยปากขอก็ย่อมได้มาก เมื่อต้องการบิณฑบาต เมื่อเอ่ยปากขอก็ย่อมได้มาก เมื่อต้องการเสนาสนะ เมื่อเอ่ยปากขอก็ย่อมได้มาก เมื่อต้องการคิลานเภสัชก็ย่อมได้มาก เมื่อเอ่ยปากขอ แต่ถ้าไม่ขอก็ย่อมได้ แต่ได้แต่น้อย ฟังดีๆ เด้อบาดว่า พระสงฆ์เจ้าครูบาอาจารย์เฮาก็ดี คำว่าเอ่ยปากขอ คือสมมุติต้องการอยากได้จีวรขอ ถ้าขอแก่เขาญาติโยม บ่อึดผู้สิเอาให้ อยากได้ผืนหนึ่งมันสิได้เป็น 400 500 เหมือนครั้งพุทธกาลสามเณรบางรูปบางองค์ ครูบาพระอรหันต์บางองค์นั่น ไปขอผ้า ให้เขาเห็นเสี่ยงไว้ดีปานใดก็อดบ่ได้ ได้ดึงเอามาให้ ถ้าราคาเป็นแสน 400 เป็นพันก็ได้ ว่าถ้าเอ่ยปากขอบ่อึดผู้สิเอาให้ ไผก็อยากให้ ไผก็อยากให้ แต่ถ้าบ่ขอก็มีผู้ให้คือกัน แต่ว่าให้บ่ได้หลาย ก็คือการละครูบาอาจารย์บางองค์ พระสงฆ์องค์ข้าเจ้าเฮา ลางเทื่อบวชมา อาตมาเห็นครูบาอาจารย์บางองค์ เอ่ยปากว่าสิทำบุญขออาสร้างกระถอกกฐิน พาญาติพาโยมเฮ็ดถวายผ้าแก่ครูบาอาจารย์ บ่อึดผู้ให้ บ่อึดผู้ซ่อยเหลือ บ่อึดผู้พาเฮ็ดพาทำ แต่เมื่อใดบ่ได้เอ่ยปากขอ ก็แต่ละปีก็บ่อึดผู้สิเอาผ้ามาถวาย กองบวชกองหดอิหยังนิมนต์ใส่แหน่ขะหน่อย ผ้าราคาผืนเอผืนงาม แต่ลางคนนั่นบ่ได้เด้ ญาติโยมพ่อใหญ่แม่ใหญ่บางคนเฮาสิบ่ได้ ครูบาอาจารย์เฮาคือกัน ผมเคยที่เห็นหลายๆ องค์ ไปเห็นบางหม่อง โอ้ย ผ้าขาดๆ กินกีดๆ เหี่ยนๆ หาผู้สิเอามาถวายก็บ่มี เฮาไปถวายเพิ่นดีใจเกือบตาย มันอึดอีหลีเด้หั่น แต่ว่าคันเว้าถึงพวกเฮาอยู่มันบ่อึดแล้ว บ่อึดผู้มาถวาย แต่ละปีก็ผู้ใดก็อยากได้บุญ เพิ่นว่า โอ้ย ขะหน่อยทำบุญนำพ่อนำแม่ ถวายผ้าไตร กองบวชกองหดอิหยังก็ว่าไป อันนั้นมันหาผู้สิเอามาถวายบ่มี เพราะบ่เคยให้ไว้นั่นนะ อันนี้ก็น่าคิดคือกัน พระสงฆ์ข้าเจ้าเฮา เมื่อมีก็ควรเอื้อเฟื้อเผื่อแผ่แก่สมณะชีพราหมณ์ บ่แม่นว่าให้บ่ได้ มันให้ได้อยู่ แก่ลูกศิษย์ลูกหาหมู่พวกยังบวชมาใหม่ เบิ่งกัน ต่อมาเรียกบิณฑบาต เมื่อเอ่ยปากขอบิณฑบาต ก็ย่อมได้มาก บ่เอ่ยปากขอย่อมได้น้อย ครูบาอาจารย์พระสงฆ์ข้าเจ้า เมื่อมีกิจการมีงานขึ้นในวัดในวา สมณะชีพราหมณ์ครูบาอาจารย์เดินทางมา แม่ออกเอ้ย ญาติโยมเอ้ย พระสงฆ์ข้าเจ้าเดินทางมาเด้อ มาพักบ้านเฮา อย่าพาประกันประมาทเด้อ ลงจังหันจังเพลเด้อ ว่าแต่เว้าขึ้นนั่น โอ้ย มีบุญมีงานขึ้น แม่ออกอยู่ทางใด ได้ยินข่าวครูบาอาจารย์เพิ่นมีงาน ไป พากันไป ยากปานใดก็ไป อันนั้นมันเป็นบุญต่อกัน สืบบุญต่อบุญเด้ แต่คันบางหม่องนั้นมีการมีงานบอก เขาบ่มีผู้ไป บ่มีผู้อยากเฮ็ดอยากทำ บ่มีโรงทาน เพราะหยัง เพราะบ่เคยได้ให้ไว้ หาโรงทาน หาผู้มาเฮ็ดมาพา อยากเฮ็ดนำก็บ่มี ขอเอาอีหลีอีหลอจั่งได้ บ่ขอบ่ได้ซ้ำตัวนั้น ตัวนี้บ่ขอก็ได้ แต่ว่าบ่ได้หลาย คันขอได้นะหลาย เพิ่นว่า เสนาสนะคือกัน ที่อยู่อาศัย เมื่อสร้างกุฏิวิหารวัดวาอาราม ญาติโยมไกลไปไกลมาเหลียวเห็น คันเอ่ยปากขอลูกหลานซอยแหน่เด้อ ญาติโยม บึดพร้อมมาให้ หลั่งไหลมา ผู้นั้นเอามาให้ ผู้นี้เอามาให้ ทางผู้นั้นก็เอามาให้แหน่ ผู้นี้ก็เอามาให้แหน่ มันก็เลยเฮ็ดสำเร็จแล้วๆ ไป ว่าแต่เอ่ยปากขึ้นเขาให้โลดนะ แต่ว่าคันเว้าถึงผู้บ่ได้ เว้าถึงบ่ได้ขอ มีผู้เห็นเขาก็คิดอยากทาน อยากทำบุญ อยากซอย อยากเหลือ อยากเอาให้ คันบ่เคยเฮ็ดจุดนี้ไว้ โอ้ย เงินส่ำ 10,000 บาท เฮ็ดกุฏิหลังน้อยๆ อยู่นี่ก็อีพ่ออีแม่ จะแม่นยาก แม่นลำบาก บ่มีผู้ใดคิดอยากเฮ็ดว่าซั่น เว้าสู่ผู้ใดฟังก็บ่มีผู้ปากมิดอ้อยซ้อย มันบ่มีบุญสืบบุญต่อบุญ ผู้เว้าให้ฟัง ผู้เป็นผู้เว้าก็บ่มีบุญ ผู้ถืกฟังก็บ่มีบุญ นั่งเฉยอยู่บาดนี้ เอ้า บุญเลยบ่มีต่อบุญ บอกบุญให้ผู้หนึ่ง ผู้หนึ่งก็บ่ฮู้จักบุญบ่ได้ เพราะกรรมมันปิดมันบัง บ่เคยได้ให้ไว้ กิลานเภสัชคือกัน ยารักษาโรค การให้ยารักษาโรค เมื่อเอ่ยปากขอก็ย่อมได้หลาย เมื่อเจ็บไข้ได้ป่วย ลูกศิษย์ลูกหาตุ้มหุมตุ้มรุม บ่อึดผู้เอาหว่านเอายา ข้าน้อยซอยค่าหว่านค่ายาเด้อ เป็นแสนเป็นหมื่นเป็นล้าน เบิดหลายเขาก็ซอย เมื่อเจ็บไข้ได้ป่วยมา เมื่อเจ็บไข้ได้ป่วยมา แม่นบ่เอ่ยปากขอ เข้าไปนอนอยู่โรงพยาบาล บ่อึดผู้มาเยี่ยมมายามมาเบิ่ง คนเห็น คนเหลียวเห็น โอ้ย มากราบมาไหว้ มาเยี่ยมมายาม เป็นพระสงฆ์เขาเจ้า อันนี้เว้านิ เว้าพระเนาะ ว่าอาตมาเป็นพระนะ เว้าเรื่องพระ แต่ว่าคันหากว่าบ่เคยให้นี่ ยามเจ็บไข้ได้ป่วยมาหาผู้สิเบิ่งผู้ดูแล ผู้เหลียวเบิ่งบ่มี ค่าหว่านค่ายา เป็นพระสงฆ์เขาเจ้าก็แม่นพ่อแม่ขายไฮ่ขายนาพุ้นมาให้ ถ้ายกญาติโยมก็บ่มีผู้สนใจหรอก นี่ มันเป็นจั่งซั้น ไปนอนอยู่โรงพยาบาลก็เขาปะถิ่มปะถม เอาแต่พ่อแต่แม่แต่เอื้อยแต่อ้ายสิไปเบิ่ง พ่อแม่เอื้อยอ้ายบ่ไปเบิ่ง ไปเบิ่งดูหลายยากเซา แม่ก็ว่าให้สึกซะ เพิ่นว่า พ่อก็ว่าสึกซะ มันยาก ลูกเอ้ย หลานเอ้ย มาอยู่เฮือนเฮานี่ พ่อแม่สิเบิ่งเอา นั่น นั่นมันก็เป็นไปเพื่อความเสื่อม เบิดพระสงฆ์เขาเจ้า มันเพราะผู้เป็นบ่มีบุญ ผู้รอบข้างก็บุญกรรมบ่มีบุญ ปัญญาบ่มี มันปิดมันบังกันไว้ อันนี้ก็ดี เพราะฉะนั้นเฮาก็ ตัวนี้ก็ขอควรฝากสาธุชนญาติโยม ครูบาอาจารย์เฮาควรเป็นผู้ให้แหน่ ให้เพิ่นเหนือตกใต้ ไปมาสิพลาดท่า ผ้าบ่เข้าให้ฟันเจิมไปแต่ไกล คันว่าชาติหน้านั้น ไผบ่เคาะส่องเห็นโต คันบ่มีผู้ยืนยันว่าสิมีจริงแท้ แต่คันหากหวังว่าหวังดีแล้ว ให้ทำดีไว้ซะก่อน ประกันความเดือดร้อน ดีกว่าแก้เมื่อลุนพี่น้องเอ๋ย อย่าทันผ่าวว่ามันบ่ทันมี ชาติหน้าชาติหลัง คันเป็นไปฮอดแล้ว เฮาสิอาภัพในสิ่งนี้ ประกันความเดือดร้อน ดีกว่าแก้เมื่อลุน เฮ็ดไว้ เฮ็ดไว้ คันมันไปฮอดหั้นแล้ว เฮาสิบ่เดือดร้อน บ่ต้องมาแก้มาจ่ม คิดฮอดคิดถึงอันเก่าอันหลัง อันนั้นก็ฝากเฮาญาติโยมครูบาอาจารย์ก็ดี ลางเทื่อเฮาเห็นครูบาอาจารย์เจ็บไข้ได้ป่วย สร้างเสนาสนะ มาเบิ่งการจีวรอิหยังเพิ่นใช้ต่างๆ เฮาก็เป็นผู้มีบุญ แม่นเพิ่นเอ่ยปากขอก็ให้ บ่เอ่ยปากขอก็พอให้ เฮาก็ให้รวบรวม นั่นคือการว่า เพิ่นบ่มีบุญเฮ็ดมา แต่เฮาก็ต้องมีบุญสร้างขึ้น บุญมันบ่เกิดเอง ลางเทื่อเพิ่นเว้าให้ฟัง เฮาบ่มีบุญก็เฉยอยู่ซื่อๆ บาดนี้ จักสิว่าบุญอันใด บุญผู้เว้าบ่มี เว้าให้ฟังบ่มีผู้เฮ็ดนำ อันผู้ฟังนั่น บุญบ่มีอยู่แล้ว ผัดบ่ก่อบุญต่อ เว้าแล้วก็ตาเหลี่ยมแมบๆ อยู่ มันก็ห่วย มันก็ตื่มเบิดไปเรื่อยแล้ว บุญมันก็บ่มีเนาะ อันนี้ก็ฝากไว้เด้อ พิจารณาในสิ่งนี้ อันนี้คือสิ่งที่พระพุทธเจ้าเฮาเว้า ความแตกต่างผู้เคยให้กับผู้บ่ให้ แม้นสิมีศรัทธาคือกัน มีศีลคือกัน มีปัญญาคือกัน ต่อมาเพิ่นว่านางสุมาณาถามว่า ข้าแต่พระผู้มีพระภาคผู้เจริญ เมื่อบุคคลสองคนนั้น ถ้าเขาทั้งสองได้บรรลุอรหันต์ แต่คนทั้งสองนั้นทั้งที่ได้บรรลุอรหันต์เหมือนกัน พึงมีความพิเศษแตกต่างกันหรือพระเจ้าข้า พระพุทธเจ้าเฮาว่า ดูก่อนสุมาณา เราตถาคตไม่กล่าวว่า ความหลุดพ้นของจิตนั่นสิแตกต่างกัน มันคือกันหมด คนเป็นจั่งใดก็ซ่าง เป็นขี้ข้าข้าทาส เป็นหญิงก็ตาม เป็นชายก็ตาม เป็นผู้ทุกข์ก็ดี มีก็ซ่าง จะเป็นเศรษฐี มหาเศรษฐี เป็นราชากษัตริย์ เป็นยาจกก็ซ่าง เมื่อจิตได้เข้าถึงศีลถึงธรรม มีความหลุดพ้นเป็นพระอรหันต์ คือกันหมด บ่แตกต่างกัน เพิ่นว่า อันนี้คือความเสมอกันหมด นี่ สิ่งนี้มันเป็นน่าคิดพิจารณา ขอให้เฮาทั้งหลายนั้นใส่ใจพิจารณาที่อาตมาเว้านี่ เหตุที่นางสุมาณาราชเทวีไปถามพุทธเจ้า ก็เพราะมีเหตุ มีเหตุ ได้ยิน ได้ฟัง น้องชายของเจ้าของเว้ากับสหาย น้องชายจั่งใดน้อบาด นางสุมาณานี่เป็นราชธิดาแห่งพระเจ้าโกศล เว้าถึงย้อนคืนไปสมัยที่เพิ่นสร้าง